ลึกมึงเขามันมาอ๋อก็ถูกโรลเมอร์เกินแต่เขาก่อนอ่ะจ้าใช่
Thank you.
ถอดจงเพื่อถอดจงเพื่อจีกฮะโอ้นังจีนังกระบอกจีกระบอกจีกระบอกอ่ะจีกระบอก mix herbsอันนี้คือสลักไอสลักตะลงโก้ลงโก้กินยำบ้านได้บ้านกินยำสลักตะลงโก้บ้านได้บ้านยำได้สลอไออันนั้นก็ทำดีอยู่นึกว่าบอลชวนเพื่อนอีกให้มันสวดจนเรียนดีจ้านะตัวนี้จะสตรอสตรอ they're making sausages so these are he's chopping mixed herbs including thethat one as well, the longko. I don't know what it's called. I can't remember. And that's the meat right there. And the side, it's like go, we draw along it. Hey, boo, box them. Box them. Box them, huh? And this, pavian ko. Pavian ko. Kia liang rui hai, no? Liang rui hai. Cha. And this, mi cheng. Mi cheng, hai, score. Ajinomoto.จ้าอันนี้ไม่นะนี่เตี้ยโตรเวอันนี้ขายบีเจงเตี้ยโตรเวบีเจงสัญญาเวนักเชียมเนี่ยนักเชียมเนี่ยนักเชียมนักเชียมก็ว่าเชียมก็ there's a cow blood we're gonna mix it in here สักโก้คลานคลานโก้ oh this is cow cow fatพวกโก้มอปีปะเวียนนะมอปีปะเวียน cow stomach mix with other stuff นี่มาเรียบรือขยมบานตกัดคนไอ้เยี่ยมคิดปรับอภิญญาเตี้ยนะยังไงนี่ยมกัดได้มาลองให้มาทำใจจ้าThank you.
ีนะว่าดีเออเยอะไตเรื่องติ๊กไปจังฮะใครติ๊กไปจังไหนเรื่องจะใครติ๊กไปจังไปใครมาติ๊กใครมาไป
ខ្ញុំនេះអត់កងអត់កងបងខ្មួយហើយមីងអត់កងយកតែទឹកគ្រាសូមច្បាប់ចៅក្រមយកខ្មោចអូចិត្តហើយណាពូណាចិត្តហើយហេចិត្តហើយកើតស្វាអស់ហើយគេថាមិនដុតបាក់ខ្វាយអ្នកស្រុកផឹកតាមបងផឹកកម្អុយទៅវិញជូដាក់មកខែជើងហើយអាំងឥឡូវនឹងអាំងស្ងោសិនស្ងោសិនអូខេស្ងោមុនស្ងោមុនដាក់អាំងមកដាក់អាំងក្រោចចាក់តែស្ងោចាក់ដល់ស្ងោវិញចុងទៅចាក់អាំងនេះហើយយើងយកមកអាំងអានេះមកអានេះបកាត់ភ្លើងស្ងោអញ្ចឹងហ៎អំបោបង្កាត់ផ្លឹងស្ងោបង្កាត់ធ្វើអីគេបាទអស់ស្ងោបណ្ដៃអូខេហេមន់ទៀនអានេះប៉ាឡាប៉ាឡាទៀហ្នឹងទៀប៉ាឡាអូនេះដល់ fresh មែនបាទវាអាចជប់ធំធំមិនអាចអូនពុកហើយជើងហើយស្អីទៀតឡំជូបាទក្រាក់បាទនៅម្ពិញគេកំងហូបដល់ហ្នឹងចាហើយអាហ្នឹងគេរើសមុខញឿទៀតណាយើងមិនដាច់ទៅមានកំងអត់មានទេចាប់ញឿវាស្លាប់ទៅបានគេកំងទៀតគេទុកដាក់ជើងគេទៅអានេះក៏ញ៉ាំអិនត្រីទៅម្ឡងអត់ទេអិនត្រីទៀគេធ្វើស្រួយស្រួយហូបខ្លែងពុកទៀគេបាក់អស្ទីអស័យតែណានរួអាដុល្លារនេះបាន2-300យំអាចរិតដុល្លារមកទៅឲ្យយកទៅដោតេញត្រាខាងលបងចេះធ្វើម្ហូបមកពីណាបាទចេះធ្វើម្ហូបមកពីណាចេះរៀនតាមគេតាមឯងរៀនចូលប្រទេសថៃមកមែនរៀនតាមពីប្រទេសថៃមកដល់ប្រទេសខ្មែរខំលោអានេះស្វាត់ទៀតនេះខំខំទៅស្វាត់ទេអូអានេះមានពងទៀតស្មូលអីល្អអាពងវាអូពងពងទៀត That's the nuts Nuts ពងទៀកប៉ាឆ្មូលពួកអានបានអាលុយបាតលុយដុល្លារអីលុយបាតអាលុយបាតសែនហ្នឹងហើយមកគេបាត់របស់ក្នុងផ្លូវនោះអាក្មួយជីកតូមកអាមួយនោះដួលឡើងដល់ហោះបើកូនណានេះកូនណាអីកូនណាកូនណាមីកូនសាម៉ាក់អស៊ីនោះពីរអ្នកគេបោះមុខរោងអាជូនហ្នឹងឯងបោះលើផ្លូវអាដូចជីវមកទុយលុយលុយទៅចន់ប្រាំងគ្រុបគ្រុបអាមួយហក់ហកពីលើម៉ូតូមកម៉ូតូវានៅលបឿននៅកសួលដួលពេញដួលព្រោះដួលត្រឡប់តនេះឡាបក៏ឆ្ងាញ់ធំយើងកត្រប់ដៃទៅកត្រប់លុយទៀតអាជូអាជូវានិយាយប្រាប់ហ្នឹងអានេះខូចហ្នឹងក៏ឃើញបាទនេះទៅចោលអានោះដួលហកមកហកចន់អាគ្នាគេពីរអ្នកបងប្អូនហកពីលើម៉ូតូទៅក្រុមលុយបាក់ដួលដួលហើយនៅវាទៅយកលុយនេះវាយកលុយទៅអាណាទេអាណាទេថាលុយមិនខ្សែទេអីអានេះអ្នកថាលុយខ្សែណាចៅអាលុយខ្សែទេអាគ្រាប់ខាងគ្រាវាទៅមកពេលផុតពីអានឹងទៅកុំកសាបេះណាទេមកដល់ស្រោតតទុបទុបមើលឆ្វេងមើលស្ដាំអត់មើលលោកបាយយកកបាយបាយយកកបាយទីប្រយយកលុយបាតទី3ទៅនឹងប្រមាណស្វាងបានអាចដែរបានដែរបានដែរចូលមកអត់ទៅមើលបាតមកមកតាំងទៅតែចេញទៅនិយាយខាងគេវិញយកទៅជំនឹកមួយឆ្នាំទៅហ្នឹងអេទៅនិយាយនេះអានេះគេក៏ចាំអ្នកចាំទៅ
บ้านเอ็มอยู่แต่หลังโลกันอ่ะมีสูตรวีเปิดเชิงมันยำเด้ผีเปิดกระบาดนิดสูตรยำมันเป็นยังไงบานเด้หกบานเด้จ้าผมบอกช่างให้สูตรวียำมันก็เรื่องนี้เป็นยังมันเป็นแต่เกิดสมินาเกี่ยวด้วยสูตรอันนี้กินเลี้ยงมันเลี้ยงยังมันเลี้ยงยังมันเลี้ยงไปเบอร์อยู่บ้านอันนี้ดันไปใครมาต้องไม่ทำขนาดนี้ค่ะติดกรอบตัวยูติดกรอบตัวยูเลี้ยงตัวหลังโอ้โหจะติดยังไงบาลีติดน้ำเตี้ยโจงสราบ้านเดี๋ยวเชื่อจะเป็นสมถุงย่อถุงมันเลี้ยงหรAll done. Ất chóng này. Ất chóng này. Chóng ơi. Luôn mà, luôn mà. Cái lên chia vào ngay ký ra tới cơ của ọc kia tới lúc mày rồi.นองสวัสดิ์นองมาเลยนองไอ้ปีจะเปิดอืมมาเนี่ยมั้งอันนี้เรื่องสระสระเหรอจ้าอย่างจ้าหรือสระสระสระนั่ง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 ก่อจังหวัดบ้านบ้านบ้านโอเคโอเคพักผ่อนแต่ตรงนั้นตัวยังไงจึงที่จึงเป็นเดี๋ยวนี้มันเซ็งเจอตาหลักเจ้าหลักเจ้าคืออะไรที่ที่เออคู่เวสฟอร์ดเราเวย์ก็ได้ยังเจ้าตาจันทร์เราต้องเจ้าตาจันทร์เราต้องโจมเจ้าตาจันทร์อยู่บ้าตาของเราเป็นคู่ที่จะตามเราคิดเมาก็ไหลพวกคุณเป็ดแต่ที่เราเปิดยืนเราแต่ที่นั่งลองโจ้ลึงร้อยพี่นกลองเลยบิ๊กตัวยะบิ๊กสุกองโจ้บ้านนกหางสนามใดพี่อะบ่ยังเมาไปเตะปูเมาเตะลองโจ้นึงนกหางสนามใดใดในการหลงไอ้ดอกไปปอดโจ้ตั้งเตะก็กระนกหางสนามใดใดตึ้งเงินเราลงโจ้ดอกนองติดตั้งเวตู้ดอกจะเอาก็นำบงจะเอาหนึ่งนำบงนำแต่บงไปดอกยักษ์เปิดหน้าโจมันเอาไปจะเปิดหน้ามึงไม่สะอาดหน้ามึงวะต้องลงโจมันเลยยี่ฉันไอ้ฮ่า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 ปูจะปูไม่รู้ไงเท่นเลยวะเท่นเท่นมุ้ยกาแล้วจะเมาจิ้มโต๊ะเลยตาไฮตาหนุ่มปวงท้องมั่งปูนเต้นน้ำปานตาตีตาตาหมูตัวลุ่มตาเต้นตัวลุ่มเงินระบอลเลยแล้วมีที่ลานมังกรลานขั้นในกองกลางเงี้ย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 ตายิงก้อนจับเทียนนั่งไงบ้า
ทั้งห้าสาวของมันแล้วอ๋อก็ดันดันแค่เด็กบ้านครับเลยดีบุญเมื่อเคยกินลุกกระสังลุกได้ผลิตลุกไอ้ได้สารลุกตาลุกตาหกลุกไตรลุกรอบโยงลุกโดยจะเยิ้งนั่นนั่งไงโดยขี้เนื้อตาในกระดาษใบเตยดองกระดาษนั่นนู่นเหรอกระดาษนั่นเนาะจองไอ้ปุ๊บจองจองลุกจองจองตุยกว่าแล้วเกินอ๋อจองกองกองไงจองกองกองตัวยังดับไปอังรังทั้งอันทั้งเยลเลงใบอ่ะจำเงี้ยเธอโลมาจานนั้นถอดถอดเซลฟี่เฮ้ยเซลฟี่เฮ้ยเซลฟี่ถอดใจเมียนจีเมียนดามเจเมียนตะกิโลมีดังยังมีดามเจ๊ตะมีนยังมีดามเจ๊ดามดองดามทนาวน์มีตะกิลุกมีอาบอเจี๊ยเจี๊ยด่าเมาถอดนี่เดี๋ยวเราดูเลยก่อนนี่จะบอคลาเซ่ยังอันนี้คลาเซ่ดาเรียเด้ออ๋อตาเอ็นเอ็นอยู่คุยกันสิដាក់អីខ្លះពើដាក់ដាក់ទឹកខអសិនទេហ្នឹងយើងស្អាតប្រឡាក់តៃវាសិនណាឲ្យវាចូលទៀតអទៀតបាต้องว่า
ปลาหลับปีดาวจับจูจับไก่เย้มันจับจูยิ่งเลี้ยงตึกให้มันจับไก่จ้ะอู้น่าเชี่ยมอะไรไปอะไรไงเทียดใส่โก้ท่านน่ะอืมอันนี้เลี้ยงตึกกี่โลเวทีตอกขนาดนี้ยิ่งนี่ยิ่งเลี้ยงตึกไปจ้ะนะยิ่งเลี้ยงตึกให้มันโยนจับตัวไอ้นั่นเลยตัวประดับจับไปเต๋อ that's a sausage มาngam bài tớ truy đi ok cái pizza pizza ta mà đập riết bàn này ông ta bận đằng anh sáng mới mới chưa nghe nhé không cần sợ hào Good, sweet. Smell like peanut. Tastes like peanut.ได้ยังแม่ตักกะปิกอกะปิสกอเป็นไงแฮมเบิร์กไม่ไอ้สกอกิชาเด้อจังไงค่ะคงได้สไลด์ได้ได้ตักสไลด์ได้นะว้าวเก๋กะปิสกอบ้างกะปิตักกะปิเจ๋งเด้อ